আসসালামু আলাইকুম। কুনুদিন সোশ্যাল মিডিয়াত আইছি না, আর আইজকু আইলাম। আমার ক্যামেরাম্যানে ভিডিও করতরা, ক্যামেরাম্যান একজন পাইলিছি। আর কুনুদিন সোশ্যাল মিডিয়াত আইছি না, আইজকু একটা জিনিস দেখিয়া, তুমিতাইন জানো কি না, শর্ট একটা ভিডিও বানাইমু, খালি কমেন্টো তুমিতাইন জিনিসটা মানে আমারে অ্যান্সার দিও, কিন্তু আমি জানি না। আর আমি দুইটা অলা আচরিত বস্তু পাইছি, আমরা ইন্ডিয়ার লাগিন বউত আচরিত জিনিসটা। আর তুমাতানরে দেখাইতাম চাই, ক্যামেরাম্যান ওবা দাঁড়ি দিয়া আনো। ও ফার্স্টে অইলো কি দেখো, ইগু ওমানর, ইটা ওমানর পয়সা, হ্যাঁ, central bank of Oman, মানে ইগু 100 বিজা, হ্যাঁ, ইগু কত অয় আমি কি জানি জানি না, কমেন্টো জানাইও আপনারা। তাইলে কিন্তু ইটা আমরা এক্সচেঞ্জ করছি না, আর চাইয়ার যদি থুড়া বেশ অয় তে আমরা করতাম। আর আমরা ইউটিউবো সার্চ করি চাইছি বা তুমার গুগলো সার্চ করি চাইছি, জিনিসটা মানে আমরা পুরা প্রপারলি আমরা বুঝছি না, ইটা কিতা জিনিস কইতে পারি না বালা মতে। তুমিতাইন জানাইও চাই এই জিনিসটা কিতা, আর কত টেকা অয় আমরা ইন্ডিয়ান রুপিস, তুমিতাইন জানাইও। আর আরেকটা দেখাই আমি তুমাতানরে, ও আরেকটা আছে, এই ও আরেকটা দেখাই, সেইম ওমানর, জানাইনি, central bank of Oman, same ইগু অলা। ও পয়সাগু কত অয় আমি বালা মতো দেখাই, আর তুমিতাইন ও কমেন্টো জানাইও। আর আমি তো জানি না, মাতইলে আমরার কাস্টমারে এই দুইটা আমরারে মানে গিফট করছইন আর কি, কাস্টমারে আমরারে এই দুইটা জিনিস দিছইন, মানে জানিও না কত অয় ওমানর, কিন্তু আমরা ইন্ডিয়ান রুপিস একটা ভাঙ্গাইতাম আর নেক্সট ভিডিও তুমাতানরে দেখাইতাম।